তাইন তো শাগুক দি ভাত খাইয়া খাইলতে পারইন, খাইয়া রোজা রাখিলতে পারইন। আমি তো পারি না, আর গান্দা তরকারি কারি অতা থই দেইন। কিতা রে সুমন, কান্দস কি? কিতা অইছে? ও, আমি ভাত খাইছি না আইজকু। ভাত তো খাইছ না বেটা, আমিও তো খাইতাম পারছি নি কোনো। জি অইছে বেটা, কান্দিস না। আইজকু বাবায় আনবো বেটা, চৌধুরী বাড়ি গেলে না নি, ইটা দিবা, আইজকু দিবা। আর খালি শাক দিয়া মটর দি ভাত খাইতাম। না বেটা, আইজকু দিবা, বালা তো খাই দিবা, বুঝছস নি? আনলি আইজকু খাইতাম না, বাবায় খাইতাম না, যেগুন আছে তুমার লগে লইয়া আইমু, বুঝছো না নি? কান্দিও না, তুমি ঘরো বও, আর আমি যাই কামো, বুঝছো নি? আমার আর শরীলর কন্ডিশন বেশ ভালা না, তাপ তাপ করের বেটা, বুঝছস না নি? আমারও শরীলর কন্ডিশন বেশ ভালা নায়। আর চৌধুরীর বাড়িত আই খুব জ্বালা যন্ত্রণা দেইন। কিতা করমু বুড়া বেটা, ঘর ফ্যামিলি চালাইতাম তো। তুমি তো বুঝাইরায় না রে বা। আমার ইতা শরীল লইয়া অউ রোজা মাইয়া দিন কত জ্বালাইন আমারে, অতা কামলাইন, কামলা পাইয়া। অউ ট্যাঙ্কি সাফ করাইন, অউ বাথরুম সাফ করাইন। কিতা করমু, কাম কাজ নাই, কে কাম দিতো? অউ তারা থুড়া কাম তো দেইন, পয়সা ভাত চাইরটা তো মুখো লওয়া যায়। কিতা করমু, রোজা মাইয়া দিনা কষ্ট করিলাই, বেশ দিন বাঁচতাম নায়। আল্লাহ। পাও আতে কাঁপের। কিতা কাম করতাম? এত তাপ। আল্লাহ মাবুদ, তুমি আমারে শক্তি দেও। বাবাজি অকল বাড়িত নি বা? বাবাজি অকল বারো বা থুড়া। ভাই, আও। খানো কামো লাগতাম আইজকে। অত দেরি কেনে ভাই, কামো আইতে সময়? টাইম কয়টা বাজে দেখলায় নি মোবাইলো? না বা, মোবাইল তো আমরার নাই, ঘড়ি এগু আছে, এগু নষ্ট, এর বাদে ফতা খাইয়া, নমাজ পড়িয়া আর ঘুমাইয়া, থুড়া মনে দেরি অই গেছে। থুড়া বলান কাম করিলে বেটা আইজকু। তে আরে বা, তুমি না আদিল গাড়ি ফতা খাবা। আজান খাইতে রোজা রাখছো নি তুমি তাই? না রে বা, রোজা তো রাখা লাগবো অখন। তুমি বেটা দেখিছি বাবা, তুমার তো রোজা ফরজ অই গেছে বা। আমার ফরজ অই, ইখান কে কইছে আমার ফরজ অই গেছে? আমি কিতা বালিগ অই গেছি নি আবো? ওই আন্দাজি মাত তুমার জন্য। আচ্ছা রে বাজি, কিতা করতাম, কাম করি বাবার অকল আছে, আমার ফুয়া বাড়িত আগু ডাকে কান্দের, কাম করা। আজকে তুমি 7টা পর্যন্ত কাম করা লাগবো। আচ্ছা রে বাবা, 7টা পর্যন্ত করিলিমু, করিলিমু। আর কাইল থাকি একবার নাই, এই ফতা ফতা ইতা বুঝা যার না তুমার আমার। আচ্ছা রে বাবা, বাবার আও, লাগবে আইয়া, দৌড়ে আও, লাগবে আইয়া। আচ্ছা, আমার বাবা জ্বর, জ্বর। কিতা কাম করবায় যেন তুমি, তুমিও জানো রে বাবা। বাবা রে বাবা, কিতা করমু? গাইলেই আমারে কাম দেও, ভাত চাইরটা তো খাওয়া লাগবো। আও, আজকে 7টা পর্যন্ত কাম করবায়। কিতা অইছে? কিতার ফরজর মাত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা ফরজর মাত? কইন বুলে আমার বুলে, আমি বিমল খাইছিলাম। কইন বুলে বিমল খাই কেনে, রোজা রাখতাম, ওটা রাখতাম, ওটা রাখতাম। কিতা আর খালি কইন খালি রোজা রাখতো, রোজা কিতা তার ফরজ অই গেছে নি? অগুর বয়স কতখান? ফিট পচি যিবো এখন যদি রোজা রাখে। না। আর তুমার এখন আইবার সময় অয়নি, এখন কয়টা বাজে? আমার বাবারে, বাবাজি, আমার বাবা ফতা খাইয়া আর নমাজ নমাজ পড়িয়া আর ঘুমাইছিলাম, আর জ্বর উঠি গেছে। আচানক ঘুম তুমার, আর আচানক জ্বর। আর রোজা খালি তুমার লাগি আইছে, আর মানষর লাগি আইছে নি? আচ্ছা, বাবাজি, খানো কামো লাগতাম। কাম করতায়? অউ ফুব বাজু তো বের ভাঙ্গি গেছে, বের ভাঙ্গিয়া গরু হামাই গেছইন কাইল। গরু হামাইয়া না 1800 টেকা হারছইন তিন চাইরটা খাইয়া। খাইলো তুমি আইলা। ওই সাইডে দিলাও কামো। আমার জ্বর আজকে, আমি আর ট্যাঙ্কিত কাম করিয়ার না, অনো যাইগি। ও বাজু করো, করিয়া বাদে ইয়া বিকালে ইয়া করবা, ট্যাঙ্কি সাফ আমার করা লাগবো। জ্বর পানি ছাড়লে তা বাড়ি দিব বাদে। তেরে ইন বাদ দোকার, ইন বাদ দোকার, না, না, আমি পারমু, আমি করমু, করমু, আমি ট্যাঙ্কিত করমু, ট্যাঙ্কি ছানিমু, করমু। তুমি কয়টার সময় আইয়া কামো লাগার কথা, কয়টার সময় লাগরায়? তুমার 150 টেকা হাজিরা দেওয়ার কথা, আইজ 50 টেকা কম নিবায় তুমি, 100 টেকা নিবায়। বাবা রে বাবা, গরিব মানুষ না রে বাবা, আমার ফুয়া গুতা কান্দের। তুমার ফুয়া কান্দের, আমি কিতা করতাম? তুমার ফুয়া কান্দের, আমি কিতা করতাম? ও তো যারা অত শখ, মাংস তুরা নিলে ফতা খাইতো। তুমার বাড়ি রাতকু ফতা উতা খাইয়া মাংস উংস উড়ি দিয়ে নানি তুরা তুরি, আমার ফুয়া গুতা খাইলো অনে। হউ, অনো গরুর গামলাত মনে আছে, দেখো। তোর আঙ্গেগু দিও, আমি বাছিলিমু, বাছিলিমু। আমারে কম দিও না রে বা। আমি দেখাই দিই আনারসর ওখান। জি, ওকা। বেড় এখান কমপ্লিট করো তাড়াতাড়ি, কমপ্লিট করিয়া আইও, আইও, আইও করিও, ট্যাঙ্কিও সাফ করা লাগবো। ট্যাঙ্কি কো তিন দেখলা জাবড়া রইছে, তুমি তুইয়া গেলা কি? হাঞ্জা অই গেছে কইয়া। যাও, যাও, আও। দৌড়ে আটো। বাবারে ডেকাইস না, ডেকাইস না বেটা। যত সব ঝামেলা হকল, খাইয়া কাম নাই। গরিব, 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 খালি মাতর লগে গরিব। আচানক গরিব অইছইন তাইন। তো গরিব, গরিব, তুমি গরিব অইলে আমি কিতা করতাম রে বউ? তুমি গরিব অইছো তো মরি যাও না। বাঁচিয়া কিতা করতায় দুনিয়াত? অত গরিব লইয়া। আমি তো আর তুমারে বক্কা কাম করাইয়ার না। আমার বাড়িত আজিরা কাম কররায়। আর আজিরা কাম টাইম টেবুলে আওয়া লাগে, টাইম টেবুলে করা লাগে। 150 টেকা দিয়ার আজিরা। ঝামেলা না ঝামেলা, এর মাঝে ফরজ দেখায় বেটায় আমার। ওই তো কই গো, ঘুমার রোদির মাঝে। সুমন, ও সুমন, সুমন, ইনো ঘুমাইলি কি? আজকে বাবা মাংস আনবা, মাংস খাই। ও, তে ইনো ঘুমাইলি কি তুই তোর? এমনে অনো ঘুমাই গেছি। তোর বাপ কানো? তো কামো গেছে না বাড়ি। চাচা 150 টেকা আজিরা পাইন, মাংস কিলা আনবা? কিলা আনতা? তো চৌধুরী বাড়ি কইছইন, কইছইন বাবারে আজকে মাংস দিবা, ওটার লাগি আজকে অনো বুয়া। ও, ফাইরা নিবে, ইতা চৌধুরী বাড়ির মানুষগুন বেশ ঠিক না। কইছইন তো আজকে আনবা। তো দেখ, কিতা কয়? আর রোজা রাখছত না আজকে? রোজা রাখতা কিলা, শাক দিয়া মটর দি ভাত কতদিন খাইতে হয়? খাইতে হয় কিলা করতে হয় দিন। ঠিক আছে, তে আচ্ছা দেখ আজকে কিতা করেন। আচ্ছা। আবার আইনে কি? অত ওজন, অত ওজন লুয়ার, লুয়ার পাইপ। আগরর গাছ কোনটা? যাবা দিন। এখান দেওয়া শেষ নি বা? ও বাবা দিনি। ও। ও, ইখান দিলাইছি বেটা। দিলাইছো নি? ওই। তুই ইনো, ও, তাইন কইয়া গেছলা মনে হয় বাদে অনো আইতা না কিতা? ও, আমারে কইলা, বেটা ফরু কইছলা, কইলা আগরর গাছ কোনটা দেখতাম। এখন এদিকে যাবা উবা পড়িয়া নি পড়ি গেছে, ইগুন তো সাফ করা লাগবো। আমি বেটা পারিয়ার না, কইয়ার জোহরর আজান দিলাইছইন, নমাজ আমার পড়িলাই। কিতা অইছে বা? না বা, ইতা বেটা গন্ধ লাগলে রোজা মকরু অই যিবো, তার লাগি আরে। কিওর মকরু অইতো? মকরু অই যায় নি, বিমলর জি অইলে বেটা। আমরা ইতা আবার ফরজ অইছে না রোজা উজা ইতা। ও, বাবাজি বুঝিয়ার। না, বিমল না আইলে শান্তিও পাই না, বুঝছো নি? 500 টেকা লাগি যায় বিমলও খালি। আচ্ছা, ও বা, আমার আজকে আজিরা কমাইবা নি, 150 টেকা দিবা না কমাইবা? না, না, আজকে 100 টেকা দিবা। ও তো আইতে দেরি অই গেছে না তুমার আইতে। বাবা রে বা, শুনো বাবা, আকল আছে, শুনো বাবা, আমার বা কমলে আরে আমি দেখমু আরে মাতিয়া কিতা করা। ওই, ওই বাবাজি, তুমি বালা। আমি দেখমু আমি। আচ্ছা, এখন আমি জোহরর নামাজ পড়িলাই বেটা। কেমন সময় লাগবো জোহরর নামাজ পড়তে? না তো 10 মিনিট যাইবো ইনশাল্লাহ। দে, 5 মিনিটে পড়া যাইবো নি? অইলে পড়া, নাইলে বাদ দেও। জোহরর নামাজ লাগতো না, নাইলে বাদ দেও। রোজা নু বেটা অইতো না নামাজ না পড়লে। তুমি 5 মিনিটে পারবায় নি পড়তায়? আচ্ছা, আমি ফরজ পড়িলিমু। খালি ফরজ পড়ি আর বাদ দেও। ইনো আজিরা আজকে এমনে আইছো কয়টার সময়? আচ্ছা, বাবা আল্লাহ তুমার হায়াত দেউক্কা, হায়াত দেউক্কা। তে কোন দিকে করিলাও, হ্যাঁ? আচ্ছা, এখন নামাজ পড়তা? নামাজ পড়িলাই বাবা, আমি ইয়ার দাঁড়াই পড়িলিমু, আমার গান চাবি বসলিমু। আচ্ছা। এবারে বেড়ে তো দেওয়া হইছে তো সুন্দর। ও, সুন্দর করি দিছি। আচ্ছা। ও, তুরা আত ফাটি গেছে। তুরা আত ফাটি গেছে অনো। ইটা কমবো। তো গরিবর আত ফাটা নাই। আল্লাহ। আল্লাহ। অনো পড়িলাই। এটা বাড়িত নি? না, বাড়িত নাই, দেখতে না। অনো পড়িলাই। পড়াশোনা করতাম না। কিতা বা? ই দুয়ারো উঠি ইনো কিতা নামাজ? ও বা, আমি তুমার লগে মাতিয়ার। নমাজো বাবাজি লাগলাম। নমাজো লাগলায় তে, ও অনো নি নমাজ পড়ার জাগা? কিন্তু তারে তুমারে কে কইছে আইতায় নমাজ পড়ার? আর রইদ বা, অনো কিছু ঠান্ডা। রইদ ঠান্ডা। সেলেফর তলে কই। কিতা সেলেফর তলে? ও ভাই, গাছতলাত, গাছতলাত তো ভাই, যেখানো পড়িলায় না নমাজ। ও অনো দাড়িত নমাজ পড়াত লাগছো এখন। আর আইলা আইজ দেরি করি, এখন তুমি নমাজো লাগে, কত সময় লাগি গিয়া আরছো? আচ্ছা রে বা। ওই রোজা রাখে যেন জোহরর নমাজ না পড়ি, তেন রোজা অইতো না রে বা। আচানক রোজাদার তুমি তাইন অইছো রে বো, আর আচানক নমাজি অইছো। রোজা অইতো না। তুমি আজিরা কামো আইছো, এখন আজিরা কাম করতা। তুমার এখন যদি রোজা রাখছি, নমাজ পড়তাম, কিতা করতাম, কিতা, তুমার বাদ মাইয়া হকল কাম লইয়া আইলা, তে আর অইলো নি? যাও, হবায় যাও। হবায় গিয়া পারলে গাছতলাত পড়িও। ও সুবে 5 মিনিটর ভিতরে পড়িয়া কামো লাগো। পানি উনি খাইতায় নি? না, ভিতর শান্তি অই গেছে, ভিতর শান্তি অই গেছে। আচানক রোজার মানষে রাখইন নি রোজা? পানি খাইলে বুলে রোজা যায় গিয়া, গুয়া খাইলে বুলে রোজা যায় গিয়া। যত সব ঝামেলা, ঝামেলা। বারিন্দা তুমি, ইয়া কাম নাই। কানো রে? বাবলু? ইগু আবার কই গেল? বাবলু রে? ডাকিরা নি আমারে? ইয়ো। বিমল আছে নি তোর কাছে? ও, বিমল এখন শেষ অই গেছে, আমি আনা লাগবো গিয়া এবার। নাই নি? ও না, এখন শেষ অই গেছে। এক প্যাকেটও নাই নি? না, প্যাকেট নাই, খালি করি লইছি। আনলাম, ও পাঁচ প্যাকেট আছলো, এগুলো সকালে শেষ অই গেছে। আচ্ছা, ইয়ে অইছে, ও, কিতা কইন, এক কাম করিস, আমার যেমন যাইতে লাগে আরেক কানো। হ্যাঁ। যদি আই অইতে তো আই গেলাম। হ্যাঁ। আর যদি আইতাম পারি না, ও, ইয়োরে, কামলা বেটারে যাওয়ার সময় 150 টেকা দিলাইস, মানে ইয়ত রাখা আছে। আচ্ছা। টেবিলর উপরে রাখা আছে, অনো, আগর জাগাত টেকা। আচ্ছা। বুঝছস নি? আচ্ছা। হ্যাঁ, টেকা দিন দিলাইস। আই গিয়া আমি। ও। আর আরেক মাত, তো রোজা মাস তো আইছে, ইস্তারিও তো দেওয়া লাগবো। ও, না, ইটা তো দেওয়া লাগবো। বইনর বাড়ি। এখন এক কাজ করিস, তুই কালকে লাগাত যদি সম্ভব অয়, একবার ব্যাংকো যাইস, গিয়া টেকা উঠাইয়া আনিস 25,000 টেকা, বুঝছস নি? আচ্ছা। ইস্তারি দেওয়া লাগবো একটু বড় সড়ো করি, সারা বছরে একবার আইছে রোজা। ওই, ওই। ঠিক আছে? ও। আই আমি, হ্যাঁ? ও, আচ্ছা, ঠিক আছে, ওই। ভাই, 150 টেকা দিস, বলান দিস না। আচ্ছা, বলান দিতাম না। আর কমও দিবার দরকার নাই, বাদ দে। ওই, দিলাইস। 150 টেকা দিলাইস, যা। আয়। কই বা? ও আছে নু? ও জি, ও না ভাত আছে না নি, আর ও কিন্তু মাংস উংস তো কে পাইবে, অন্তে তোরা নকি যাও। ও অন্তে নিবা কি? কিন্তু আছে, বেজান আছে মাংস, ইতা আমরা বুধবারে আনি তো তোরা খাইয়া থই দেই ইতা। অন্তে নকি? আজকে বাবা মাংস আনবা, মাংস খাইবা। ও গামছা খানো লইলিও, রাঙ্গুং নাই করো। ও, বান্ডা মাংস তোমার খান লও। ও, লইয়া, লইয়া, এগু রাং লইয়া আই। আচ্ছা, এখন রাঙ্গা লাগতো না, গামছা তো লইলাই না। গামছা দি নমাজ নামাজ পড়ি। ও, আচ্ছা, আচ্ছা, ঠিক আছে, তো লইয়া। ও দেখো সাহেব, ও বাড়িত থুড়া গেলা নি, ও কাম কাজ কুন্তা অয় না, ও দেখো ট্যাঙ্কি এগু এখনো সাফ করা অইছে না। কাইল বেটারে কইছে, বাবলু কানো রে? বাবলু? কিতা? কিতা করো খালি সারা দিন? ট্যাঙ্কিগু সাফ করা অইছে না নি? ও, ট্যাঙ্কিগু সাফ করছি না বেটা, অনো আমি ভাত কতটা আছলো না নি আর মাংস, অন্তে কইলা তুরা বাছিয়া আনতা, বলে অন্তে নগি বাছিয়া তুরা। তো তোরে যদি কইয়া গেলাম, বেটারে কইতে যদি ট্যাঙ্কিগু সাফ করতো বেটা, ইবা ইফতারর সময় অই যায়, ইফতারও তো করতাম না নি, ইফতার করা লাগবো না নি? না, ইটা তো ঠিক আছে, ইফতার তো করা লাগে। ও, ডাক দে, যা বেটা, ডাক দে যা, ডাক দে যা। কই বা? ও আচ্ছা। ও ভাই আছেন বা? ও ভাই এটা কিরা? কিতা বাবা, যাইছো নি? কানো গেছলায়? ইতালি তুমি কিতা করতায়? কানো গেছলাম? আমার দরকারে গেছলাম। ট্যাঙ্কিগু সাফ করলায় না কিতার লাগি? তুমারে যে কইলাম ট্যাঙ্কিগু সাফ করার লাগি। আমার থুড়া জ্বর আর কই আইজকু বাদ দিয়া কাইলকু তো করমু। কিতা কাইলকু তো করমু? কাইল করলে কাইলকু সময় লাগতো নায় নি? আজিরা যাইতো নায় নি? অখন ইফতারর সময় নু অই যার বেটা, আজান অই যাইবো অখন। তো ইফতারর সময় অইলে কিতা অইলো? ইফতার তো আমরাও তো করতাম। ইফতারর সময় অইলে ইফতার করবায়। ইয়ো করো, ও কিতা কইন, ট্যাঙ্কিত পানি আছে, ইফতার করবায়, অন্য অসুবিধা কিতা? ও, আজ বাদ দিলাই না এখনো। কিতা বাদ দিলাই না? আজকে ওগু সাফ করো গি যাও, ওগু সাফ করো গি। সুয়ান নাই, সুয়ান। খালি একদম, খালি কাম চুরি, খালি কাম চুরি। ওগু সাফ করো, ওগু সাফ করিয়া ইয়ো করবায়। এই, তুই ভাই, ইয়ো, সে ফ্রিজর ভিতরে অনেক খাজুর আছে, খাজুর তো দিলাম, আমরা ইফতার করতাম। ইফতারর সময় তো ট্যাঙ্কিতে করি লিও, পানি দিয়া। এই, ফ্রিজ থাকি খাজুর বার করিয়া দাও। আল্লাহ, আজান অই গেছে। আজান অই গেছে। বইলেও বেটা বকিবো দেখলে। উবাইয়া ইফতার করা লাগে। বাবা, ভাতিজা বেটা, বাবা, হ্যালো বা। কিতা বা? না, আজান অই গেছে, ইফতার করলিছি, পানি একবার খুয়াইকে বাড়াইবো, যাই কি চাচা? আর টেকা কই দিলাইন আপনে? আচ্ছা, টেকা কই দিলাইন না নি? জি। মোবাইল। আল্লাহ, আল্লাহ। তাইন কইছলা 150 টেকা, তানে হুনাইও না। ও 50 টেকা রাখছি আমার বিমলার লাগি, আর 100 টেকা তুমি নেওগি। বাবা, গরিব রে, মাররা ইতার লাগি বাবা। ওনারে 20 টেকা নেওয়া নিও না, 30 টেকা দাও, আমি বিমলা না লাগবো। আচ্ছা, আচ্ছা। কাইল তোরা সকাল আইও আরে। আচ্ছা। আমি, আমার মাংস রান্ধি রইছে অন্য। ও, ওগুলো লইয়া যাওগি। আল্লাহ। তাহলে বান দিয়া গিয়া আনমু। ট্যাঙ্কির কাজও কাইল শেষ করছে না। আইজ যাইবো কইলো। নাই তার পাত্তা, বেইল বাজের 11টা। আস্তে আস্তে যাই, তুমি যে স্পিডে আটরায়। এই দেখেন। তুমি কিতা লাগি দেখেন? ও, কিতা হইতো? কই যাইতাম? কই যাইতাম মানে? তুই ইতা কিতা করতে? আমরার ও খবিস কামলা ওগুরে দেখলে নি? ইতা কিতা কও বড়দা, বেটায় তো সবসময় তুমার তানর গুণগান গায়। কিতা গুণগান গায়? তে কিতা, বেটায় তো যেনো যায় তুমার তানর কথাউ কয়। তো আমরার কথা কইলে তো কিতা অইলো? বেটায় তুমার তানর কাম করে, বেটায় আল্লায় নি তুমার তানরে ধরিলিবা। কিতা আল্লায় ধরিলতা? আল্লাহ কিতা অত নি চিন্তা নি, আল্লাহ বই থাকছইন খালি আমরারে ধরিলতা করিয়া। খাইয়া নাই কাম। বেটায় খান কুনানো পার না কাম কাজ করি, এলদো তুমার তানর বাড়ি পাইছে করি করে বেটারে, অত একবারে জল। ঠিক আছে বড়দা, আমি কই, ইতা আমিও বেজান মানে আমারে মানষে পাইলে কইন, বেটায় গিয়ে হয়তো অসহায় হিসাবে কাম করে আমরার, অইলে দোকানো বওয়ার বাদে বেজান আমরার তারিফ করে রেবো। বউত মাত মাতে। হ্যাঁ। ইতা করা কিন্তু ঠিক না। কিতা ঠিক না, কিতা ঠিক না আর কিতা ঠিক, ইতা তুমরা আমারে হিকাইতায় না কিতা? মনো কয় আমরারে আল্লায় ধরিলাইবা। ই যে বাটারি আমরা যেতা বেটার লগে করি, আমি বর্তমানে বুঝতে পারি আর ইতা যেতা করি আর মনো কয় আল্লায় ধরিলাইবা। হেও যেন কর, তার মাত ঠিক আছে। কিতা মাত ঠিক আছে? বেটারে কিতা দেখিলতাম নি পরীক্ষা করিয়া? একবার পরীক্ষা করি দেখিলে, কিতা বা পরীক্ষা করিয়া দেখিলে একবার। পরীক্ষা করিয়া দেখিলে। বেটা আমরারে কয়, ও বাড়ি কাম করিয়া আমি রে বা চলিয়ার, পাইলে ফটো আইয়া কয়। আমরা জিকাই চল রাখিলা, ও তুমার তানর বাড়ির কথা কয়, খুব ভালা তুমি তাইন। সারা ঠিক আছে, তো বুঝ পাইলাম, নন, তুই যে যেখান কইতরে, ইখান হাছা নি, অখন আমি কিলা বুঝতাম, আমি তো বেটারে পরীক্ষা করা লাগবো, ইখান লাগি। পরীক্ষা করিয়া দেখিলিও বেটা কেমন। দেখিলে, একদিন পরীক্ষা করি দে, একদিন কিতা আজকেও দেখিলে যাও, বেটারে পরীক্ষা করি দেখিলে আমি। পরীক্ষা করতে অইলে তো তুই আমার লগে যাইতে পারতে নায়, পরীক্ষা করতে অইলে আমি করতাম। আচ্ছা, আমি নাও গেলাম, মানে তুমি তুমারও করি লইলা। তুই যা, এক কাম কর, তুই বাড়ি যাগি। আচ্ছা, আমি বাড়ি যাই কি? যাগি, যাগি। তে আমি যাই আর কি। যা। তুই আমার লগে আয়। তাহলে বেটারে কই পাইবা এখন? আর পাইতাম কানো, বাড়িত থাকবো আর কানো থাকতো বেটা। বেটা গতকাইল কইছে তাপ, গেছে না। কাইল কইছে বেটা কামো যাইবো আজকে, গেছে না। বেটা তো কাম মিস করে না, কামো গেল নি কোনো না। তো চলো দেখি। এই চল, দেখা যাইবো, আয়। ও মাই, আল্লাহ জি, 10 টাকার ট্যাবলেট আনতাম, পয়সা নাই। আমার কিবা কামও শেষ। ও মাই। বাবা, সেদিনকে যেন মাংস আনছলা। ওই। ওটা, ও যে মজা মাংস অইছে, বুলে কিতা খালি গান্দা, গান্দা, গান্দা। ও, ইটা তো তারা ফতা খাইছে না নি, খাইয়া তো রইছে। আর আমার লগে থইছলা, ইটা থই দিছইন, মশা বান্ধিয়া খুব যতনেও রাখলা। আর ইটা মশার ভিতরে গন্ধ অই গেছে কিছু। মাংস বালা, মাংস বালা, তাজা, তাজা, তাজা মাংস, মাংস বালা। তো আজকে আনবা নি আরবার তো? আজকে নু বাবা যাইতে পারের না কামো, বাবার শরীলর কন্ডিশন বালা নায়, মাথার বিষ, তাপ, খানি, সবতা লাগাল পাইলছে, বুঝছো না নি? আর একটা ফতা বালা, উঠছি দেরিতে, উড়াতাড়া করি চাইরটা খাইছি, ভাত পানি দি। এখন পেটো লাগি গেছে, নিরাই বইতাছি গাছর তলে। আইজকু যাইতা নি কামো? না, আইজকু যাইতাম নায়। আইজকু যাতে খাইলিবায়, বুঝছো না নি? তা লাগাবানি তো ইফতার আইলে দিবা। খাইবা, জিলাপি খাইবায়। যাও এখন গিয়া ঘরো গিয়া পড়ো। হ্যাঁ। আচ্ছা। যাও। এদিন আঙ্গাজ করিলাও। বাবা গরিব অই গেছি, কিতা করবায়? আল্লাহ মাবুদ। আল্লাহ। ও বাবাজি, ও বা গাছর তলে। না বা, শরীলর কন্ডিশন বালা নায়। কি অইছে? কামো যাইতে পারিয়ার না রে বাবাজি। অতার লাগি মনে আইছো খুজানিত। অখানোর লাগি আইছি। ও। কিতা অইলো? বও, হুনো, বও। কিতা অইলো? কই কামো গেলে? চেয়ার নাই চাচার ঘরো, কিতা দি বইতাম? চেয়ার লাগতো না, অইবো। ইয়ো। বও রে বাবাজি, বও। চাচা। চাচা। এখন কামে আইছি, চাচা, আমি তো বরবাদ অই গেছি, চাচা। কিতা বেটা, কিতা অইছে? আমার তো চাচা কুনু ইয়ো নাই, কুনু কুল নাই, এখন তার লাগি আইছি তুমার গেছে। কাইল রাইত তুমি তো রে বা আইছো ইফতারর সময়। ওই। ইফতার বাদে আমার ভাইগু হঠাৎ করি কিতা করিয়া। হে? ভাইগুর কিতা করিয়া লইয়া গেছে ডাক্তারর গেছে। এখন ডাক্তারে কয় কিডনি ফেল অই গেছে দুইওটা। এখন কানো পাইতাম কিডনি আমি? কিতা নাম? কিডনি রে বা, কিডনি। কিডনি কিতা বা? ও বা, কিডনি কিতা বেটা? পেটো দেখা জানি, পেটর ভিতরে। আল্লাহ দে, পেটর তা লত নি বেটা? লত নাই। আল্লাহ বাবু, ইটা কিতা কস? অনো থাকে, পানি থাকে। এখন কিডনি ফেল অই গেছে, চাচা, এখন দুইওটা কিডনি ফেল অই গেছে। এখন আমার ভাইগু বাঁচাইতে অইলে, চাচা, কমসে কম ওই, ওই। একটা কিডনি লাগবো, চাচা। পয়সা বেটা নাই, নাই, 10-15 টেকা আছে, নিতায় নি? পয়সা লাগে না, চাচা, পয়সা দি কিতা করতাম? পয়সার চিন্তা নাই রে বা, এখন কিডনি মিলের না, কিডনি স্টক নাই। তার রক্তর গ্রুপে আর অইন্য রক্তর গ্রুপে মিলে না। এখন তুমার রক্তর গ্রুপ বুলে চাচা বি পজিটিভ হুনলাম। ওই, ওই, আমার তো বি। এখন ও তুমি যদি চাচা একটা কিডনি দিতায় রে বা, তুমি দেখো গরিব মানুষ আর বয়স্ক মানুষ আর বাঁচিবায় কদিন, একটা কিডনি যদি দিতায়, আচ্ছা তুমারে 1000-1500 টেকাও না অয় দিলাইলাম অনে। ও বেটা, ইতা কিতা কস বেটা? পয়সা কি? ভাতিজা জুয়ান, ও বিয়া করছে না। কিডনি আমার কয়টা বেটা? দুইটা থাকে চাচা। দুইটা নি তে, এগু দিলাইমু বেটা। এগু দিলাইলে বাঁচতা পারবা। ও, আমি দিলাইমু, দিলাইমু, আও, আও। ইতা আমার তো আপেলর লাখান ভাতিজা। আল্লাহ, দুই, ইতা কিতা কস বেটা? আমার তো তাপ কমি গেছে বেটা, চল। আয়, আয়, দৌড় দে। হসপিটাল নিতে বলো। ও তো ব্লেড আছে ঘরো, ব্লেড দিও। ও বেটা, সুমন, ব্লেড আন চাই। ব্লেড অইতো না, চাচা, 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 ব্লেডে অইতো না রে বা, কিডনি ব্লেড দি কাটিয়া অয় না, নষ্ট অই যায়। হসপিটাল যাওয়া লাগবো। হসপিটাল গিয়া অন্তত অপারেশন করিয়া তুমার একটা নিবো, বুঝছো না? আর একটা রইবো তুমার। আর হে তারে যদি একটা দিলে, তো একটা দিয়া চলতে পারবো। ও, আচ্ছা, তুমি চলো, হসপিটাল চলো। খালি বিমল সিমল দিয়ে ওটা খাইতো চাচা, সব সময়, বুঝছো না? ও, আমি বুঝাইছি, ওটা বুঝছে না আমার কথা। শান্তি রাখতে পারবো, বুঝছেন না? আও, আও, ওই নাও। ওরা সুমন, আচ্ছা। তুমি দরজা লাগাইয়া বইও, আমি আইয়ার, যাইয়ার, আইয়ার, ডাক্তারর কাছে যাইয়ার, আইয়ার। আমার দর বেটা, মাথায় ঘুরার, আমার তাপ, আল্লাহর দে। আমার একটা, ও, বাবুটা নিবো কি? বাবুটার শক্তি বেশি, আমি বাউনি মানুষ। আচ্ছা, বাবুটা নিবো কি? চলতে পারবো। অসুবিধা নাই, চাচা। আল্লাহর দে। তোমার কিতা অইলো রে বা, আপেলর লাখান বাবুতার। ধরো, ধরো আমার। ভাতিজা বাঁচবো তো বেটা? কয় রে বা, ডাক্তারে কইছে বাঁচবো। কিডনি একটা লাগবো। ও, কিডনি দিলাইমু, আমার বাবুটা দিলাইমু, বাবুটার শক্তি বেশি। ও শক্তি বেশি, আমি বাউনি। চাচা, উবা রে বা। হ্যাঁ। উবা। হ্যাঁ। কিতা বেটা, উবাইলে তো আমার বাক্কা জাগা হসপিটাল, আটিয়া যাইতে লাগবো। ওই, সারা ঠিক আছে চাচা। চাচা, ইতা ঢং করছি চাচা। হ্যাঁ? দেখলাম তুমারে পরীক্ষা করিয়া চাচা। হাছা হাছা তুমি আমরারে কতখান মনতাই বালা পাও। ও বদরুলে গফ করের, ও আরো মানষে গফ করইন। তুমি রাস্তাঘাটে বুলে আমরার কথা খুব তারিফ করো চাচা, খুব মাতো। কিন্তু আমরা ভুল করছি চাচা। চাচা, আল্লার ওয়াস্তে মাফ করতা রে বা। আল্লায়ও মাফ দিতা আর তুমিও মাফ দিতায় রে বা। ও রোজা মাইয়া দিন তুমার লগে ইতা ব্যবহার করছি আমরা বুঝিয়া না বুঝিয়া রে বা, বুঝছো না নি? আসলে সারার বাদে মাত অইছে, দেখো, কম বয়সো আমরার উপরে দায়িত্ব পড়ি গেছে, আর টেকা পয়সা আল্লায় দিলে আমরার কম নায়, কারণ পুরানা সিলসিলায় চৌধুরী তো বুঝবায়, অতার লাগি মনো করো একটু অপব্যবহার করিলছি রে বা, বুঝছো না নি? আর আল্লার ওয়াস্তে মাফ দিতায় রে বা চাচা, বুঝছো না নি? আচ্ছা। তুমি কাইল থাকি আমরার বাড়ি কামো আইতায় চাচা, বুঝছো নি? আমরার পরিবারর মানুষ হিসাবে আইতায় চাচা, বুঝছো নি? আর তুমার প্রত্যেক দিন আজিরা 300 টেকা করি দিমু। হ্যাঁ? 300 টেকা দিমু চাচা, বুঝছো নি? আর তুমার ফুয়া যেগু, ওগু যদি বাড়িত যদি কুনতা কাম কাজ করে না, আমরার বাড়ি লইয়া আইও, আমরার বাড়ি থাকবো, অনো পড়াশোনা করবো, টিভি উভি দেখবো, বুঝছো না? হ্যাঁ, হিগে টিভি দেখতো রে বাবা, লা কুশো বাড়ি গিয়া হেরে দি সাইড লই, দিন কো বেটা কুসা মারি চলে সিঙ্গল দি। আমার পুরা চোখ কানা করলি, বাদে অনো লাগছে। আচ্ছা, আচ্ছা, চাচা, লইয়া আইও তারে, বুঝছো না? আর আমরারে মাফ করো রে চাচা। আচ্ছা, না। বেজান বুঝিয়া না বুঝিয়া ভুল করছি, বুঝছো না? ইটা কিচ্ছু না বেটা, ইটা কিচ্ছু না। রাগ করছো না, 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 ইটা কিতা? আল্লায় মাফ দিতা চাচা, আর তুমি তাইনও মাফ দিতা রে বা। আচ্ছা, আচ্ছা, হুরু বেটা কই, আমি আইয়ার, আমি বাড়ি যাই, আমি বাড়ি যাওয়া লাগবো, আমার থুড়া তো থাপ, আমি ট্যাবলেট থুড়া লওয়া লাগবো। আর ট্যাবলেট আমরার বাড়িত আছে, চাচা। আছে নি? ইফতার করিয়া খাইলিবা, হ্যাঁ? আইও, আইজ ইফতার করিলিবা, আমরা না, না, করবো নি। খাজুর নি বেটা? খাজুর আছে। ফ্রিজ থাকি নি? হ্যাঁ, ফ্রিজও আছে। আচ্ছা, তে আমি যাই, আমি সুমনরে খবর খান কই। আচ্ছা। আমরা ইফতার করতে আগুয়ান যাইমু কি বেটা, আগুয়ান যাইমু কি? আসর নামাজ পড়িয়া উড়িয়া পরে। আচ্ছা। যে পারবো, আল্লাহ। আল্লাহ। ওই, তুমি দেখবা নি বা? আচ্ছা, আচ্ছা, আচ্ছা। খাজুর রাখি বেটা, ফ্রিজ থাকি বার করি।